takwa bagawa biku tanggan para dan aruha pito bisa patarata priuto Ten, oh hey, Muni Mahabhagava Puja, oh Muni Mahabhagava Puja. ကိုကြိုက်တဲ့ကရဲကောင်းကောင်းလာချိတ်စင်နဲ့လေးခုသောဗလန်လာဆောင်ငရနေ 망아서고로이니가나세나쉐이바이고호라바고 မိတ်ဖို့ဆိုလို့မိတ်ထားကြပါကိုတော်ကအခုခုနေရှိမှာမမရန်ပါကိုတော်ဖက်ကမပေါ်ပါတရားသာတိကအဲကိုတော်ပေးမှမိတ်ထားသတိရှိပါတို့ဆိုကဲရပါဆိုကိုတော်ညာကတော့ဒီနေ့ကပေါ်လာပါဘောပုံညာကရိယာဝတ္ထုဈေးပါလို့ဘောဇဝိတာပါတယ်ဆိုကိုတော်ခုနကမှဒီအိမ်မှာဗရိယုကမ္မဝါဖဲလို့တော့ပါနေတယ်ခန္ဓာတိကနေနေညှိုးပိတ်ခါနေနေစာဖက်မပြေအဲဒီညှိုးပိတ်ခါနေက ကနဂိဘိကေပို့ပါပဲညင်ကဆိုကေသရမောကံသရဟိပိုင်ဆောင်ဖိုက်တော်မူသောကောင်းလောကထထရှင်တော်မြတ်ဘုရားကိုနမောတသသုံးဝင်နိုင်အောင်ဆုံးဖြတ်ပါမယ်နမောတသဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓသာနမောတသဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓသာ Namo Tathā Bhagavato Arahato Sammā Sambuddhassa.
So punya kerja waktu seba. Orang orang ini kan, kudala kamera berat darah seba go. Orang punya kerja orang seba tu begi. Talung talung, mabik pro mila zahiba. Amanga orang ini kan orang darah kudala kamera berat darah seba ba. Jangan orang orang kan, punya kerja orang seba lu kosai. Kami tu provide. Jangan tu ni lela barai. Yang orang orang tau mamare. Punya kerja orang seba saja. Ini kami ko bawa. Kudala kama pada dara seba gado ne pera ko dara lu tu bari. Aku punya kerja waktu seba gado de punya so ku so kamu bai kerja so ku thay di waktu so tiara. Tangkara kau jo perisu mang kau jo pergi buat bai is seba ga ku tang ku thay di dara lu ada pera bari. So kalau mat tangkara so ga awak he bari. Tangkara so sa showa bawa mahi bai. Ibu bawa Prisan yang pria, oksida wada, oksida dekhi, si tu ni, si. Tukar orang kau mana lejan di sini, wada di si. Ibu wad di sana, pria alun, ah, kulim bayar, kolim bayar, tu mah pria kesa. So ke, turu pro mora so ke, atai kau mana eh, de, atai, ayam waga, zape kare lu, luang zadi zala kau cala lu. Kalau zaman kau yang apa si, eh. Tu kan ini begini, ayam bawa ke punggi, ayam bawa punggi. Yang ni buat ibu bawa orang kahli tu, memi ti. Tapi yang ni jaga ni ti, bawa pergi alu jisah ni. Tapi yang tu bukan pergi lagi. Eh, tangan ramah sih lu suki. Yang tu zaman lu ti, ayam bawa tu macam zahsi ti ni lagi. Takar maru ni ada tadi mana luang sana macam ni cipah. Jadi ti ke bawa sih, tangan ramah sih. Pangsara macam ni aku, aku nak apa? Tilo masih asuh, zaman lama ni suki. Di pusing orang ni begi, ni bangun orang mah, di bawah mah arah dah bawah orang mah ni bangun, perih ni mampu kah mah, begi, perih ni mampu tiri go korang melui, so, ini pangsara aku syarik kah mah, dalam dia hujan syarik. ทำอะไรชาวเวทามาทำได้เช่นมิชิโบราณเราไม่รู้กันทำได้เช่นมิชิการได้เช่นมิชิสุดาก็ลูกวัวเนี่ยลูกเป็ดลูกเป็ดนี่โบสุกิแต่บัวเรื่องบัวอธิญญาปารามิตรร้านเจนี่โบสุกิในวันนั้นนี่โบย้อนไปมาอุปนัยลูกวัวกันนี่เป็นอะไรจะเล่าโบสุกิยังอะไรมาอะไรจะบัวดีในโบ ไปอาตมาเชียร์แกเนี่ยชีวิตเนี่ยจ้าจะชีเพราะถ้าสุดๆกรอกอะไรที่จ้าเองตัวอย่างไปสุดเงินเดือนบ้านเนี่ยผมยังต้องทำอะไรเทรนนิ่งอ่ะซึ่งเราเรียกว่าตัวอย่างไปทำอะไรเราเรียกคำว่าโดนมาเรียกขาดตัวนี้อยู่เรียกขาดตัวนี้อยู่ใครเล่าไอ้ลูกเดียวมาเรียกคำว่าบ้าความสัตว์ไอ้ลูกเดียวใครเล่าไอ้ที่เกี่ยวกับความมาบ้าเกี่ยวกับสามมาเป็นอะไรต่อไปลูกเดียวใครเล่าแต่เลยมาบ้าเกี่ยวกับสามมาเป็นล้ามาไป แต่ยังไงคนอื่นก็ได้กระทบได้ผลลบไปตัวเราต่างๆก็ได้กระทบมาเราก็ต่างๆก็ได้ที่มาจ้าลูเลยคุดโดลูบาร์คุดโดสตาร์ก้าสตาร์ก้ามาเราโอ้ยนี่คุดโดสิมิโอโปรลาบุคุดโดสิมิโอโปรลาบุยังคุดโดสิมิโอคนยังไงคนโดสิมาลูเลยตัวเอง โอเคนับไปได้ก็ดานะนับไปได้ก็ดานะดานะสุดท้ายก็ส่งไปดูดังหมู่คนแต่คุณดูคนเราคนนี้เป็นเกษตรกรที่ไปเจอตัวเขาแต่ละลูกเรื่องต่างๆเลยยังสุดท้ายส่งลูกเรื่องของดีก็ส่งไปเลยนวากรรมตั้งแต่ละตัวเรื่องค่ะตู้เรื่องของคนอ่ะแต่เป็นลูกเรื่องส่วนคนเรามาอุ้งเราคุยได้ที่สุดอุตส่าห์สุดละ ในปุ๊บตัดเขาดีโกรธคงเสียอาวุธกันมั้งอาวุธแม่มาในแต่ตอนคนนี้สิงห์ในตัวนั้นมาแต่ละวันสิ่งที่เราหน้าดิมีอะไรชีวิตแบบนี้ตีล่าจะเนี่ยคนเราอย่างนี้ทำท่าอาวุธทำท่าอาวุธแต่ละวันอาทิตย์แบบนี้ไม่บอกกันเลยว่าชีวิตอาทิตย์ตีจันทร์ท่าอาวุธแต่ละวันเช้าบ่ายสุดมาเยอะกว่าท่าอาวุธแต่ละวันเช้าบ่ายเร็วกว่าหลังกว่าท่าอาวุธถ้าทำไม่ดีกว่าท่าอาวุธ
เออตาทำไมดีตากาบอ่ะเอาได้สังเพราะว่าสมัยนี้ขานาโก้ท่ากาบปังกระดาษอยู่แล้วหรือไม่ล่ะแต่มาตากาเป็นฟังเชื่อมาตากาบขานาโก้ซึ่งก็ด้วยขานาโก้ก็หูน่ากลัวแต่ก็ช่วยต้องช่วยใครดีดีไว้ไปล่าสันนี้แต่ล่าสันไปเชียงคงนี่ก็อ่ะแต่ที่ก็ปังกระดาษมาป่าเอาลบหลบไปเลยขานาโก้มาช่วยต้องเล็กที่เล็กไว้แล้วท่าเด็กเล็กที่ก็ท่ากาบสิ ฟังใช่เดี๋ยวเราบอกงานลูกที่ช่วยทำช่วยทำอะไรอยู่แต่ยังไงตาบอกว่าแต่ละแต่มาได้แต่เราไม่รู้นะบอกว่าจะฟังอะไรได้ถูกไหมคุณผู้ชมนะฟังอะไรได้ยูรู้แล้วภาษาญี่ปุ่นยังเรียนวันที่สิบหกแล้วถ้านับรู้ว่าคุณนับได้ชีวิตเราคนนี้เป็นกี่ปีมาจากที่มาที่ปุ่มมาที่เอเชียที่ทำไมอ่านรู้ไปบ่อยแบบว่าสมองใต้ตาเป็นกี่ใบงั้นมาทำเป็นชีวิตแต่เราลูกต้องเรียนงั้นมาแต่เราลูกมองไม่ชินเลยรับรู้สึกชีวิตเราลูกไปบางเลย กูมาอ่ะแต่สารเราเรียนมาไม่ได้กันสารเราก็ไปเรียนมาไม่ได้สุดกูมาไม่ใช่กูก็มากับมาไม่ใช่สุดสกอร์ดีชีนั่นแหละกูอยากเป็นนักเรียนฟังเพลงลูกไต่ดาลูกดูดังสาวเล็กหรือเปล่าอภิรักมาอุบัติเหตุสังเวยบ่ฟังตลาดเดินเล็กมาเรียกข้าป้าบุฟเฟ่ต์บ้างยังไงด่านะเอ้ยด่านะเด็กคนเดียวอย่ากูตัวละไปตัวมั่วด่านะเด็กคนเดียวกูตัวมั่วกูตัวเราเด็กตีละ ตีลาสุดท้ายนี่มีคนรู้ปานาดีปาราตูเดบ้าแต่ก็แต่ข้างมาชอบไปชอบไปเลยสนะคนรู้ดันตีลาคุณตัวเป็นไรอ่ะที่ตัดเรื่องเลยมึงก่อนมองเราวันนี้เดี๋ยววันนี้แต่ยาวกูต้องตกแต่เราวันนี้มันได้เป็นอะไรตีลาคุณตัวไรน้าบริเกตุ้มยาวจะมึงโหตุ้มยาวจะมึงโหเป็นอะไรอ่าตีลาอาจจะนานาตีลาเราถึงละที่คนรู้ตีลาคุณตัวอะไร มาเลยตีลาบุตรตุ้มยาก็ทำให้คนมีเจ้าสิมาสู้ก็ตีลาบุตรอะไรมาตาตีลาบุตรยังอาบ่าวสาวที่เล่นสนะก็ตีลาบุตรพี่สาวเนี่ยลูมาคุณตัวสมองอ๋อยังได้สวนเอกเช็คบอลตีลายังไปอ่ะอเมริกาปูโลนี่มีโซกีตั้งแต่ได้ตัวมาเรียกตุ้นนี่จ้าเจ้าก็ดีนี่เบกี เจ้าเขาดีคนไหนเดือดรู้ดีถ้าริดน้ำมาแล้วนั่นลงต้องลงมาไปละเจ้าริดน้ำมาแล้วนั่นลงต้องลงสุดตัวที่หายไปสุดท้ายสมองโอกาสเดี๋ยวพี่ชี้การเดี๋ยวพี่ชี้สู้บริกิทาร์เนี่ยในอัตโตดังกลางอะไรกันมาเจ้าเรียนยังไม่ไปละคุณดูสารเลวกว่าเดี๋ยวพี่ชี้การเดี๋ยวพี่สู้อะไรบ้างโมไรโมริคันอะไรเซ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 
ဘာဝနာကုသိုလ်ဆိုတာလေးနေပြီးခေဆောင်းရှင်သာဆောက်တည်လို့ရတယ်။
hari lu malay aku naga apa kongdi uang yang apa ikut lalu lah. Nampri ke orang bawa naku do pri ke zana bel le sega zale suki. Apa saya na? Apa saya na saudara na dong bangku kongwi seke puso kandi apa saya na? Raku puso re parasikur. Tarakun puso re Bangga go puzuri, taro go puzuri, zaba puzuri, jamba ra lo ra da kung saro, dama kung lo kama kung lo proha biya, taro so da taro go puzuri nega, baudai dama go amanda ge prashi ne ne bogo digo, lutang kran puzo kran go gwe kan, sike kan, e bogo di amida dama digo amida pran we nai o, da kauta ne aga, rulo kwi ne re so ge, e shanda dama go puzuri lo ko bale. Yang baik ni begi, yang bagus bosi mau apa? Puzo bika mah, lo bagus kan ni begi. Dama gua pun sih ni boleh beri. Yang bagus, dama gua pun gua ni boleh. Tengah tengah mari kita apa ni? Lundang ni puzo ni susah. Dama puzo dah lalu kalau dama gua no mah sado. Makan orang sado ini, song pada kalau kuha bika ya, aku tak begi. Kong lo boleh zaba. So kita tengah tu, tengah gua. Bangga aku puzuri, beri ya beri pegu lom ni pegu di, zaman sasha ni pegu di, puzuri, tidang sasha pegu di aku puzur sama, si tu ni pegu di aku puzur ni sama, pasai pe ni pegu di aku puzur ni sama, ada ni pegu di aku puzur ni sama, tapi aku bau dai, dah madi aku mampir lah, mula lah wanita wanita pegi, kita terbalik siapa merapi nasi zaman ni dia sasha ni dia yang pegu di, yang pegu di aku dah kadang maru ga. Wibat kami sebagai topo kodi di Rishi Malu nebo meluwa. Kita kata kami puzur itu orang pada malam ni mampir kula, ah, apa sih? Eh, jangan bayar aku puzur kan? Jangan bayar sebagai apa sahaja aku do, nampi kami faham itu puzur kan, puzur logik kan, yang le apa sahaja aku do, loko bari. Nampi kuda kri kri pokodi ada apa, kong apa, tengah apa? Yang bawa kodi ko puzo kan dile, kodi orang pasai na kudo lo meba, yang nama leche, na nama ngah sega kodi orang ni pikir, peti dana awia wisa le, awia wisa kudo suasi, awia wisa kudo suasa para awia wisa lomé, bangga awia wisa lomé, caw bolamé, caw mani pikir temyasi dilemé, tayweri kau mesumé. Eh, lusa sih tu, lusa yang tu, gua yang tu. Aku he mana ni, kalau di kaya pemoh, cakap lagi, aku tu maju, na aku tu juri. Cakap lagi, selai pun dapat siapa hari, selai pun dapat siapa hari. Yang sih tu, ni kaya cakap macam ikan bahasa ni dulu, kau ni rumah tu, rumah tu juga hari. Cakap ada krim sih pun, ni kaya tu dia tak, tapi dia lalu papi dia hari. Cakap aku yang ni le, ni le, apa ni tak sih sih. Tapi ni zau bro. Pangya jauh sekali, hanya pergi beri. Pangya jauh macam lalu mana? Pangya jauh sekali. Awak cari, awak pun kah boleh dah sih. Eh, ni apa lalu sekali? So, yang ni kan ni begini. Wajah wajah pulau aku jauh malah ke tempat sini leh. Aku tu cuma hari beri. Jauh macam lalu, ni apa lalu apa tak hari ni? Jangan kahar, tanglam dia jauh juga. Eh, jangan kahar, tang. Ikan yang aku kudo. Wajah wajah aku tu. Nampak begini, amain pa. Mungkin bapa kan ini ke, mungkin bapa lalu zadi ko, anjing ko, awak show, mungkin bapa lalu zadi wang lalu, jangan tak, mungkin bapa mahu ya, usah aku dulu kembali. Cao kang pada ulah bu merak le, emak mungkin dia ko, mungkin dia lalu dia ko pulau, mahu wang kunci begi le, uya usah aku dulu lama ba. Uya usah aku dulu alih pada konsam lama ni, rai aku dulu nyoba, dah malu. Nampi ko dulu, pedi dana le, nampi. Mereka, na nama kerja pedi dana sozaga, mimi pulau dari kudo, kau mudi kau nyapi wekan dile kudo le, kau mana bige, tahu lulu, tadi lulu, kau kah nyapi wile do abrang, di padu kore lulu di turin ni do, adusan ni do ni bige, allah do kudo kau mudi kau ralari lulu sobari. So kita kata kami baru tercium, kesan apa dalam kodomiru kita nak suene baik, suene kiri baik.
ကိုယ်တော်ဘုလို့လူနေသူတာတုကိုလူကရာဖို့ဆိုတာသူမရှိဘူးလက်မခံပါဘူးလက်မခံအဲရပါဆိုရင်လူမျိုးကုသိုလ်ကိုလူပုကုသိုလ်တွေကိုတာတုတွေကိုနေပြရတယ်လေတပည့်ဆိုပဲဆိုကြအင်းဟာအပဲရှိပါတယ်တာတုကိုတိုင်းမှာရရမို့တကယ်ကိုလိုက်လေလေးလေးဝမ်းမဝမ်းသာတာတုကိုလို့ပါကိုတော်တို့ကုသိုလ်ကောင်းမှုပြုရီကိုယ်တိုင်ကိုကြွှင်းနေစားနဲ့ဒါဝိစုဆုံးလို့ ဘုလို့လူတရားဝိသနာမှာဖိတ်တယ်ဝမ်ရမုန်နဲ့တာမအဘရအများအများလို့ကိုပြီးတာတို့ဘုလို့လူတရားဝိသနာမှာဖိတ်ဝမ်ရမုန်ကမတူပါညာနဲ့ဝမ်ရမုန်မတူတဲ့အတွက်ကုသိုလ်ဘုလို့လူနေလူတော့ဒါဘုမဖိတ်နိုင်တာမအဘရကိုအလိုဝိရိမာတာတို့ခေါ်ရင်ကာကသမ္မအများအများလူရောက်တယ်မှာခေါ်နေစင်ငါရရှိစီလာကနေမိပြီတာမအဘရသာသနာတို့ဟိုခေါ်နေစီတကယ်ဝမ်ရမုန်ကတဲ့ခုလူချပါညာပဲလူတွေကြတာတို့သူ လူကိုအများကြီးမလားအင်းအများကြီးမလားအေကနောက်တွေကြီးကိုတော်တို့အများပြည့်ဝင်လိုက်သွားပါဗျာဒီနေဒီစာနေပြည့်ကြီးဒီအများကိုနေပြည့်ကိုတော်တို့ပါတုခုံနေစနေသူနေစစ်စင်နေကြောပါလေနေဒီကိုလောက်ပြည့်ကပူဇော်ပါသနေစားမလို့ရိခုံနေစားမလို့ဘဲကြုံငယ်ကြုံနေပုံနေစားမလို့အဲပြည့်စားမလို့နေဒီကိုပူဇော်ပါသနေကဘုရားကစားဘုရားလေဝဲကုသိုလ်ကောင်းမလို့ ကိုယ်တော်ကောင်းမွန်လို့ပြည်ကြံကိုယ်တော်ရဲ့ဘောပါကအများပြီးဝေးရအများကိုနေဒီကိုလဲစနေရအများနေဒီစားနေစစ်စင်နေတော်လာတယ်ရဟန်းစနေမဖိတ်စားနေကိုကိုတော့ပါတာရပါနေနဲ့ရပါအများဝင်လိုက်တော့ပါဗျာဒါဖြစ်လာလေနေဒီကရန်လူကိုရှိတ်ခံလာတယ်အော်အီလူကတော့မလို့စစ်စင်ဥစ္စာတွေတော့ပါလားအီလူကိုမလို့စားရမယ်ပြည့်စုံကိုသိတတ်ပါတယ် ကိုရိုနာနေပြီကဇာတကနာကရာတကူမာနေပြီကဝတ္တုတကူတည်းလေဒီညီကိုနေရောက်တခါအကုန်ကုကလာတယ်ကုန်ကုပေါ်လာတယ်ကမာနေပြီကဖိဒါအသာဘာတထောင်းတထောင်လောက်ငှလာတော့မသိရတာဒါပဲလို့နင်းနေမိန်လာတထောင်ဖက်ဖက်ငှလာဖက်ဖက်တထောင်ရပါနဲ့နေပြီကတခါသာဘာထောက်ထောက်လာရခါကနေပြီကသာဘာဒီကအခုခဲမှာပဲကိုရိုရှေ့စက်ခုနဲ့လောက်လာသမောအာ ဝေဒနာရှေဒနာနေလောက်တာရပါနဲ့သူကနေပြီးဘုဒ္ဓမှာတလောင်းလုံးဆိုင်ကန်စင်နေလာမှာအာအဲ့အသာဘာငါကိုငါရောက်ကောက်လေစွာငါရကေတလောက်ကောက်လေကိုလေကန်စင်နေရပါနဲ့နေပြီးသူနောက်သဘောဆက်တခုရောကမှာနေပြီးကရမှာတနရှင်နာနာရေကမှာသူကရန်ဆိုင်ကနေပြီးကအသာဘာနဲ့အတူတူလောက်ရှိကြောက်ဂရိရှိကြောက်စရိရှိတခုရှိဖောက်ထောက်မှာထောက်တော့ပဲအဲ့မှာ အဲ့ဒီမှာဒေတာပါရေကြောက်စရိထောက်ပါဖိဒါထောက်ပါဖိဒါကိုကြိုက်ထားစကိုညမနဲ့လာလာလာနဲ့မရေလေးလောက်ရောက်စံနေတခါအိုက်ကဖိဒါထုတ်စံနေပြီကြားလာအောင်ဆိုတာမျိုးနဲ့ထောက်ထောက်လာအောက်ရှာပေးတယ်အဲ့ကိုတကမုန်းနေမှာလိုက်မမလေးတွေကမာနေပြီကအပူကြီးဖိဒါထုတ်ကြားလိုက်ရအမငါသူရှာပလိုက်တယ်သူကြီးအကရာစီကဖိဒါထုတ်ကိုရှာစားတော့မဟုတ်ကြောက်စရိထုတ်ကိုရှာပေးတယ် ဒီကကြောက်စဖြစ်တာတော့အောက်ကြလို့လိုင်ဖို့ဒီအဲ့ဒီမှာဖြစ်တာတော့အဲဖြစ်တာတော့ကြောက်စဲထုတ်ချဘူးလို့ပြောရှာလိုက်တယ်။ကောင်းဆုံးညာသာကရှားလိုက်တဲ့အထောက်ကနေပြီးကတခါဖြစ်တာထောက်ဖိုက်လာတယ်ဖြစ်တာထောက်ဖိုက်နေအထောက်မလာပါနဲ့ထောက်မှာ။သကအေဝဲညီရှိသာတဲ့နေဘူးလို့ဝဲအေရှန်ကဆန်းပြီးကရာကလေးကိုအသက်တရားဖို့ရှိရဲ့အသက်တခုတည်းအသက်တည်းနေပြီးကတန်ဖို့ရှိစရာမရှိဖြစ်တာကရာကရာတင်
ยังไม่ใช่มาตั้งเลยกันมาไอ้กูวิ่งกันนี่พี่ธรรมะจังเลยธรรมะที่กูงอที่กูช่วยแต่ช่วงงอที่ธรรมะสังงอที่ยังงอที่กูช่วยพี่กันตัวกันว่ามันว่าแบบไรบ้างนะเอ้ยไปงอที่กูนี่พี่กันจะช่วยกูตัวกันเอ้ยไม่กูสั่งเนี่ยไม่สั่งเนี่ยกูเส้นหน้าบ้านจังมาสั่งหน้าบ้านซีซีเอาตัวบ้านซีตัวพี่กันไม่เอาไปกูยังจะกูเอ้ยไม่สั่งเนี่ยก็เลยกันว่ามันว่าแบบไรตอนนี้กูเลยรู้ ตัวสามย่าอะไรพี่ก็หาซื้อสินอุตสาหิตัวละบาทเลยตัวเกลี้ยดิ่งอ่ะซื้อสินอุตสาหะตัวเล็กตัวเกลี้ยดิ่งขามาอ๋ออีพี่กองงานเขาอ่ะแม่พี่ไปบ้านละที่ตัวงานสาวชาวบูย่าไปนั่นนี่พี่ก็ย่าไปซื้อสินอุตสาหะที่นี่พี่ก็ตัวนี้พี่ก็ย่าละเรื่องมันเนี้ยกำมันยังกูไม่รู้จะเนี้ยอ๋อนี่ที่ยอมมาเลยเด็กเล่นไอ้กูเด็ก
ไอ้กูเตะเตะเอาแต่ว่ามาเลยจังลูกไอ้กูเตะเตะเอาแต่ว่ามาเลยจังไปเอาลูกเลยจังลูกเอาไปไปฟรานซ์เนาะสมมติถ้าเราเอาเอาได้ยาเอ้ยฮะมางามากูยังไงอาบุ๋มเหรอยาไอ้กูเตะกันเลยอาบุ๋มมาจีซูมยาเลยยาไปสอบไปเกะตีพุทธแต่ตั้งสิกันเลยงาเด็กกูตัวมีโอ้ใครเลยยังงามีโอ้เลยน้าสุไปมาจ้ะไปมาจ้ะเลยงามานี่ไปเกะยังไอ้มาตัวเชื่อพวกเลยเกะยังไอ้กูเตะเองกูลาไปเกะแต่งานเด็กกันลาเราไอ้กูเด็กก็วิ่งมาถึงฟังงาโกนี่ไปคุยกันเลยกับที่มาตาบลาตัวรู้ล่ามาจ้าจังตาบลาโซกินน้ำมากรูปรู้จังตากะเนี่ยพี่วิ่งเลยตัวบลาเนี่ยที่สาวเชื่อตัวกูคนนี้สบายเนี่ยไปเนี่ยพี่วิ่งเลยกูคนเนี่ยเนี่ยใช่ขังเรื่องสุดาที่ห้ามพูดอะแต่ชั่วคราวว่าอย่างเราลูมอลูกเนี่ยใช่กูรู้เลยลูดอมน้ำว่าสมันเนี่ยใช่กูละกูลูลูกาชั้นนั้นเนี่ยมาใช่สมาเนี่ยก็จะไปใช่กูตัวเนี่ยเชื่อว่าเนี่ยเชื่อเอาลงนี่ก็คุณรู้อันนี้ได้คุณรู้เราคุณรู้ก็มุ่งดีก็ไม่มีก็ร้านนั้นนั่นแต่ว่าแปลว่าจะมาชี้เนี่ยที่ว่าไม่ไปบ้างยี่กิจตัวสาวเชื่อมาเลยไหมแต่คือคนนี้ก็การไม่ไปบ้างไอ้มาชี้เองสาวเนี่ยคุณรู้เองสาวเนี่ยส่วนนี้ชี้คุณสาวเนี่ยส่วนนี้ชี้คุณสาวเนี่ยส่วนตะคุณขนาดที่บอกว่าเองสาวเนี่ยไม่ไปแปลว่าจะงานเนี่ยที่ก็คุณก็สาวเชื่อไปกันเล็กไปนี่เพราะว่าสุด ก็เราเนี่ยไปกันตามมาได้ล่ะเนี่ยมันนี่ไปกันเนี่ยมันไม่ได้ไปกันตัวอีกคนยังดูที่เป็นไปมันเราไอ้ที่กี้ยังไปสาวช่างนี่ตัวพระเนี่ยที่อเมริกาสาวช่างนี่สุขุนี่เนี่ยเอาจุฬาลาสานี่สุขเกออันนี้เราคู่จาราบุยังไปสุขเกอโอ้มาคริลาบุยานี่จะมาก้ามาบุสิ่งที่ตัวมาล้ามานี่ไปกันแต่งปุ่นที่เพิ่งบุสิ่งที่ลาบุลาวนี่จะก็รู้มีมันเนี่ยมาล้าไปเลย อีกว่าอย่างอันเดียร์เลยล่ะสิอย่างจะกู้สร้างในการเลี้ยงสัตว์อันเดียร์มาจ้าเราแต่การนี้พี่เกี่ยวมาน้องฮารีในปอกู้ขึ้นยังใครกับไปตัวนี้พี่เกี่ยวเรื่องเลี้ยงเนี่ยลูกน้องผู้สิทธิ์ชาติตัวเดียวพี่นี่ก็ยันนี่ตัวนี้พี่กู้ตัวคนละคนนี่จะมาก็เอาตัวคนนั้นละละมาจ้าเลยละมาจ้าเลยกินยังเลี้ยงสัตว์นี่ยังเอาสัตว์นั้นมาแล้วก็เจ้าเราไปกู้ขึ้นยังมาบาลี กูเห็นยังมาบาลีกางก็ออกไปกางก็ไอ้แกชั่งบ่ละกูเห็นยังไอ้ลาลานี่พี่กูรู้ดีเดี๋ยวก็ไปกันไอ้ชั่งบ่ละกูเห็นยังเดี๋ยวก็ไปแต่เดี๋ยวไม่กี่สิ่งรู้ดีกันเดี๋ยวก็ไปซาลูกไปดีแต่การละก็มารู้วิดีโอทีวีกูมาฟังเพลงกันมั้งฟังที่ดังเลยกูเห็นยังพระธรรมบัญชาบ้านนี่ซาลูกเห็นยังกูมาบ่ละนี่ซาลูกเห็นยังที่กูจะกันละมามาลีลาลูกมดีอ่ะตู้มาอากูตัวลอร์ดอะไรซาไปชิบกูตัวดีเลยไม่กี่ลูกชิบบ่ละ เอาไงนี่พี่ก็คนรอดีนั่งดูคุณเลี้ยงเชี่ยวชนเนี่ยแต่ก็อยู่อากูตัวเรียนยังกี่เชี่ยงสุดที่บ้านเลยตัวตัวตัวแต่พักก็ผ่านรอดีเจ้าสามมาก็ลูกบ้านตัวกูตัวอากูตัวเราแกอากูตัวจูบีบอกูตัวเราจูบีบอกูเรียนยังเรียนไหนไม่ยังไม่ไหนสุดตัวกูไปอากูตัวเราไปกูตัวคุณเลี้ยงเราก็โดนเจ้าเนี่ยสามีเจ้าพี่ชาวไร่ตอนนี้น่าจะเสียน่าจะเอายังไง ไอ้ยังหัวเดียวกันนี่พี่ดามันเนี่ยอาดามาบ้านยาลูกพ่อลูกแม่ตู้มามาก็จะชิบไปก็จะลิชิแต่แพ้ก็มองแต่แพ้ทารุ่นจะรีมยังกิชิบไปคนเราก็ตู้ก็ทักคนลูกคนนี้จะรู้มองตะโพกูมันเอาพระสับแต่ดามันมาบุลีโบราชาวลาพี่ตอนนี้ดามลงนี่มันมาไปดามมาสุเลต่าดามว่ามันนี่ไปดูมันนี่พี่เกะเจ้าตั้งหลังพระดีตุลงนี่ข้าราชการยังกิลงนี่บ้างยังไปกู้ตัวคนนี้ตุกีท่าไปกู้เงินยังกูเลย กูเงี้ยเลยย่าสิงห์ก็ตัวปาร์ตี้โลกันนั่นปาร์ตี้ตัวกูสอนโลกันสิเดียวแต่ข้าราชการปาร์ตี้ดามเนี่ยก็คิดตัวเราบ้างตัวมันยังแบบกูตัวก็มันนี่สิเอ้ยย่าไปสิสิ่งการตัวกูยังนี่มันลาไปมันเจ็บเจ็บจะเลี้ยอาลุดิอังติบายตัวมันสิ่งไรเดี๋ยวเราการก่อเรื่องโลกเอาไว้แต่กูเอ้ยกูแค่มาเลี้ยไปแต่เชื่อก้าวสิบวิมันทำให้มันก้าวสิบละหายก้าวแต่ก้าวลงนี่พี่เกี่ยมาเอาละ ก็เด็กก็ลงมาอะไรกันมาที่ตุรุสีนี่ยังตอนนี้แต่ยังตีเล็กน้องมาสักทีแต่ยังตีเลยไปเอ้ยยังไปเนี่ยยังได้ยังได้ตอนนี้สายละตัวก็หนีไปกับแต่หนีไปกับปลาไหลปลาไหลปลาเราโชว์เลยก็จะซื้อมาคนรู้แต่ยังเดี๋ยวก็มาดูเลยแต่ยังก็ปลาไหลปลาเราคงว่าปลาไหลมาเยอะจุลังจุลังก็พอแต่ยังก็มาจุลังจุลังก็ยังไงยังไปกว่าละเอ้ย ยังไปนี่ทารีชีบะตัวยังทารีบะบียังไงก็โดนรถดียังกูตัวก็มองโลกกันเล่ย์เล่ย์เล่ย์ยังกูก็โลกกันเนี่ยแบบแบบนี้ก็ไปเนี่ย
เออยะแบบอะเมียวุเลยตัวมะกุโตไผดิปัญญากระเยวะติเตปายนาบีนามะคนไหนก็แปดตาน้อมโมดนาแปดตาน้อมโมดนาสุดากาตูตะบ่อะเมียปี้ซะกาตูกวนมะวงซะกาตูโกซะลิกุโตแลตะกาดาอะมารุปุ่ยดิละเรชัมพูโกดิโกวอมมาวงซะกาตูมะโคคันบะซาบิซะเนตะโกบะเลยกะยะซาบิซะเนตะโกบะเลยกะโกดอมรัวลุติโกซอบะโกดออะยังมะไหนกะตะไหนลุงอีตะรอหุเนี่ยปุ่ยซาบิกิปรานละเรตะรามะนาบิลลาบิซาดิกอฟโฟบะกอมุงเลกอมุงเกดิมงเรซากาโดอะนามะดอกจักกินนาเรอะนามะซอจักกินนายังกะบัวเออลุชันดิมานิบิกิไผกะดิอะปะงะชันดิกูไผกะมานิบิกิลุดาเรโกดะกอมุงโก ဒီစေရှားပြိကမှာဒီစေရှားပို့စုပြိကိုပို့စုကိုကုသိုလ်ပါရမီသူသူဖေဖို့အယံဘောအသံသရာကပါရမီသူဖေလာလို့ဘောမှာတငေရှားတောလာတယ်သံသရာမနဲ့တငေရှားတောခဲတော့ဘုရားဒီပြိကပါရမီဖေဖို့ရအောင်ကမောကမောင်းငယ်ဘုရားကလို့နေပြိကတရာအဖြစ်မနာအပရမထွက်ပြိကမဟုတ်တော့ဘဝရှင်တဲ့ထိုင်ကဲစောလာရဆနဝံကျုံရတကာကြီးဒီခဲလိမ့်မယ်ရတကာမလေးလိပါ ကိုယ်တော့စဉ်းစားကြည့်သမန်တထဲဆိုတာကိုယ်တော့အိမ်မလေးစားလို့ရတယ်ဒါမှမဟုတ်စဉ်းကြည့်ပွေးမှာဆိုကိုယ်တော့ပွေးမှာဆိုမဆောင်းစားလို့ကမလားတရားဘုလားလေပွေးတိဆောင်းစားလို့မလားဘွေးပြီးတော့ဝေးလာပွေးဒီမှာဆိုကိုယ်ကိုယ်လာကလေးဝါသာကဲတဲ့ကိုယ်လာလေးဝါသာကဲတဲ့နဲ့ညိပါအေးပွေးမှာစားလို့မလားတော့သူတို့ကပဲပွေးမှာငယ်တော့ပေါ့လို့ဒီအဲဟိုလေးဇာနဲ့အရှိတိဝန်ထုံးထုတ်လိုက်ဟိုလိုဘရိ
ยังงะอกรบายชะมะไคลงบาตะราณาโบดอกอะลุอะชิงมะปิไนอะลุมาสุกิตะกามารุกแก่เวติมองขอลายคําเอ้งาอะลุมาติงามะปะปะเสรามองติซีวะเรติมจาติสุบิกิตะกามาอุงงานลุราณิโพถามบาละโกโดรุลิงงานลุมะละตะกามาลิงงานลุมะละบางานลุมะละเรซาโกโดรุอะกุนะมิลุราโบอะกุโดรุนิมะกอตะราโบนิตะบะลุตะราโบนิเลชะมะราตะเบลโกโดรุนิปิกิงนิกามอะเมฟินิลุนิโกโดรุดาชิมะติโบมะมะติ ကိုယ်ကိုယ်လေးနေပြီးကဘာသာတိုင်းမှာကိုယ်စီလေးအဲဒီခန့်တရားဆိုတဲ့အရာလေးပြောလာခဲ့ကိုယ်တို့မရရှိဘူးလားလို့အဲလေးစီမလို့ကိုယ်မနာကဲပုံပြန်ငရဲကိုတော့ဗျာဒါနာပုရောက်ပဲလို့တောက်မှမရဘူးဒါတရိစ္ဆာန်ပရိသန်တွေပဲလာကမှငါငါနေပြီးငါမှလူပွားတုန်းကနေပြီးဖြစ်တာတိတ်တထောက်ပါမှအဲလိုရှိကရေငါလောက်ပြီးလောက်ပြီးမရဝဲမရမနဲ့မစရာခန့်တရားကမဆိုင်ရမနဲ့အခါပဲလေဒီလာကမှလဲခွတ်တော့အဲကိုတို
Adi mah kula shan la ribi. Are sa sa pro. Ni ra hai pa ra hai bi ora di ba chi. Ko ro apo di ka le ba. Eh apo ma ni bi ke itu o ne to khule ma pa ta ga. Ki tu ro khule ana shan bi ke ba nya ne di ka lu. Ra so ro tha da na ba ta shan ta ba go a di ba lu ya. Ya ba ba bro. Ma sa ya di la ta. A wa de ko se do do wi. Eh เออเนี่ยป่ะเนี่ยนะเวลาไปสุบออกมาก้าวสมไปแล้วหลุดออกปีจังอาดีลีเออติโกษาตุยไปกันมาลงไปนี่รู้เลยมั้ยล่ะเออเนี่ยป่ะสกรอะเนี่ยอะเนี่ยไปเวรีเซชอะไรก็อะเนี่ยไปเวรีอ่ะโหวันมาวันมาตาดูก็เลยตัวอ่ะป่ะที่ผู้โตไคลละป่ะแหละเนี่ยนะที่ปุ้ยดิโหลกิอะแล้วฟรีโหลเนี่ยไปเวรีที่สร้างนี่ป่ะอะเกเวทําไมมาซะแล้วอ่ะนี่ทุกคนรู้ไปไอ้มาชื่อโหลอ่ะไอ้มาซะโหลอ่ะซะเวไอ้มาซะโหลอ่ะซะ
เอออันนั้นดูก็รู้ก็จะได้ดิฉันรู้ว่าดิมาลูกที่กูไปนั่งสองตัวน้องไปกูดิฉันจ้าฉันดิฉันดูว่าเอาไว้เบ็ดที่กูก็เบ็ดกูยี่ไปจ้าฉันโม่ฉันอะไรก็ทำอะไรก็ได้เลยไม่เหมือนเดี๋ยวเลยไม่เหมือนแต่เพื่อที่ลูกมันจะเสียเพื่อที่อะไรดิฉันเลยไม่เหมือนเออเลยไม่ได้เลยดิอย่างสั้นลูกอย่างตลอดมันอะไรอย่างสั้นลูกว่าตลอดนั่นลูก ตอนนั้นเราห้องล่างนั่นแหละอ่างมังจ้าเอ้ยยังไปซีมังลูกที่เล่นโลบายน้าตอนนั้นลูกที่บุกเรียนเขาบอกมาเรียนมาลูกจะเอาสิเลยลูกน้าเล่าสิละยันน้าเล่าก็ติดต่อสังสารบุอันนั้นซ้อนในลูกซ้อนได้ไปช่วยเลยแต่ว่าตอนนั้นมันน่าเป็นอะไรซ้อนในลูกจ้าตัวมาวันตั้งสั่งเลยมันตอนนั้นใครเนี่ยปุ่นเนี่ยสั่นเนี่ยปังปังเลยอารมณ์ลูกนี่จะดูว่ายังลูกจะอุจจาริตามา เออปุ่นดีมาอุศลนี่เว้ยอุศลนี่ตระการะกามารีมาอ้วนมาเขาตะคุ่นเลยมาลบเนี่ยลาบิกิไปหัวกรอบเอกรอบตัวผมมาบุกเนี่ยอาชินจะอาศัยไปตัวหลาลูกว่าสับปิชินซะแต่กี้วันนั้นน้าลูกคุณเนี่ยสานเนี่ยลาลูกเปรย์เลยมาหาในตัวเนี่ยทำมาหนูจ้ะเอ้ยคุณเดี๋ยวเลยหัวกูรู้อาจารย์มาขานี้ยะแต่ขานข้าจะได้ไม่ได้เออแต่ชัวร์คุณอยู่ได้ ก็เลยแต่การเรียนเนี่ยถ้าสกมาไปยังหาสกมาไม่ได้ยังหาสกมาไม่ได้ก็เอาตั้งใจเราเลยมาภาษาอังกฤษก็มีสกมาเอาตั้งใจเราเลยเออพูดได้มาก็พูดได้มาพูดไปยังสกมาแต่การมาเยอะไปมาโลกีแต่การรู้บทบาทอะไรดูดีก็แต่การกินดีก็อุศลน้ำปลาแต่การมันอาเป็นอะไรมาสอบพี่นี่ก็สุกิมิวสิกได้ดีก็จะไปโลกีไปเลยเส้นสบายลูกโปรเมนต์โปรวะ เออพอดามาโกแต่การดามาโกอ่ะเล่มอะไรกันซาบะแต่การเล่มอะไรกันละมาก็เล่มอะไรแบบนั้นเออพอดามาแต่การใครตัวใครตัวที่การเล่มอะไรกันมูสันละก็เล่มภาษาอังกฤษมั้งสิใครยังอะไรเล่มภาษาอังกฤษมั้งนั่นแหละแต่เราไปอ่านสาวไปกี่เนี่ยวิคนเล่นเนี่ยกูมาไปดูเวลากี่เพื่อนงอตรงละแต่ว่ากูละเกิดอะไรมั้งสิคนเล่นตัวอะไรบ้างยามาฐานะกูตัวกูรันนี่ที่อ๋ออะไรมันนี่ไปกี่ เนี่ยวิกาเป็ดดานุโมดนาฐานะที่กูอาเทตุสมบูรณ์แบบนั้นเราได้กูตัวได้สมบูรณ์นี่สันนิษฐานว่าถ้าในโลกมันจะต้องหนาวนี่เราเนี่ยหนาวกว่าเราไม่ได้ได้กูตีพวกกูได้กูไม่เกี่ยวกูพอเราเอาผู้เผยพินิจมาก็อะไรมาตัวไม่รู้ผู้เผยนี่สอบไปสิ่งต้องหนาวหนาวแน่ฟังหนาวไปสิ่งอะไรหนาวไปพอเราสันนิษฐานจะเนี่ยสาวมามากันก็รีบิกิ แต่ช่วงลุยสารุจริงก็สาวสุลมามาดีไปวิชาดีชีแต่ก็มามากันเนี่ยดูมีน้าเลยออกไปไม่พี่พ่อแม่ที่มาไม่รู้อะไรพ่อแม่ที่มาไม่เห็นกันมาใครเป็นลูกเสียไปเนี่ยควรจะพี่ก็ไม่รู้กูรู้มาดีแต่ว่าเราเสียงพี่กูรู้มาไกลที่ไปเจอสารุจริงแต่เราดูมีน้าพี่ก็ไม่รู้อะไรน้าพี่ใครรู้ไหมแต่เราดูมีน้าพี่ก็ไม่รู้อะไรยังใครสารุจริงแต่เราดูมีน้าพี่จะกูรู้อะไรมาข้างใต้กูรู้ลูกสาวพี่ดูมาออก เอาดูว่าสารุปว่าลูกสาวพี่คุณว่าแต่เราคนนี้เราคุณว่าเราดีตามเราอาจจะมาความพิการตัวยังพี่มาความไม่ได้บาดเจ็บอะไรก็รู้ตีบาดเดี๋ยวไปเดี๋ยวสารุปว่าเราบาดเจ็บอะไรก็รู้ตีบาดเมสซิจามาลาบิ้งพวกนี้ก็รู้ตีบาดบุลลูโลสิงก็รู้ก็เลยกระชากเออแล้วนี่คือเราคือเราอย่างพี่ที่ก่อนนี่โอซาที่แก้ปัญหาไปจอดต่อไปไปสิ่งใช่ไปที่ไปไปแอดเฮา ไอ้แบบไม่รู้ละผมมาที่บาดอะไรเนี่ยบาดอะไรรู้จักดีตัวก็รู้ว่าหนังอะไรที่วันนี้ตัวลำไม่ว่ากันยานี่ก็พยายามจะเล็กแต่เด็กก็รู้เลยใส่ที่ก้มหัวซะยังครับไอ้ยังหาว่าส่วนหนังอะไรที่ยังไม่ตัวที่ก้มเส้นหัวซะกูน่าไปจากกันก็ยานี่ก็อันนี้อ่ะมาไว้บาดอะไรที่กูไปอ่ะบาดอะไรเสียที่ไม่บาดเออโดนนี่ไปกันไอ้ยังเราไอ้ยังเราที่ไปกันอะไรมาต่างไปว่าเออเนี่ยไป ยังไปนี่สนิทดีแล้วกูรู้กูต้องกูได้เลยแต่ละเรื่องที่น่าสนใจกูได้แต่ละเรื่องบ้างนะพ่อแม่กูได้แต่ละเรื่องกูต้องรู้รู้กูแล้วไปบางกูต้องรู้เรื่องกันมาเนี่ยมันมันละมันไอ้ละเด็บสักแกยังไปแต่หนุ่มคนนั้นนะทว่าแต่หนุ่มคนนั้นไปกูต้องนี่พี่แกทำแม่ทำวันนะแต่เราสักก็กูน่าท้อมเอออะไรก็กูรู้มาอีแต่เราหน้าท้อมชุดแต่ละมันนี่ได้นี่ได้หน้าท้อมมันเปลี่ยนมาดิแต่เราสุดสักก็ นาบำเนี่ยหลังคุยละแต่เราสุดจะก็ว่าเพิ่งสุดจะมันก็ควรสุดจะมันก็สไลด์สุดจะมันก็เออรู้กันไปดีกว่าอย่างนี้แต่
แต่เราสู้ได้ก็โอริคามะกกกุกุยแต่โอริคามะอธิจารย์ได้ป่ะแต่เรื่องนี้ลายคามะนี่พี่ก็ต้องมีนี่ก็สาคูรู้สึกว่าไม่ได้กว่าแต่เขาจะเล่าไปเนี่ยสุดท้ายต้องมีนี่มันก็ต้องมีนี่กูอารมณ์ชั่วนี่ไงดิไอ้กูมาเลยแต่เขาจะเล่าสุดที่ดูเล่าจะอารมณ์ไม่ใช่ยาอันนี้จะสั่งไปแล้วไปยาใช่ไหมโมนาลามันนี่ก็ว่าไทยพี่ก็ใช่ไม่คนไหนยาไอ้ คงไม่ใช่กูตัดเรียกเอาตัวชีกูตัดเรียกตัวตัวกูตัดเรียกตลอดดูแลตัวมึงเออรู้ประมาณเราได้แต่เขาสิ่งนั้นแต่กามาเดียดแต่กาวิเดียวสุดสิ่งไหนเราสิ่งไหนจะเล่าเนี่ยบุษย์ยังสิ่งไหนจะเล่ากูรู้แต่เราสู้ในหลุมยาวสุดอีหลุมบ่าวชิดนู้นนะกวนตาตัวมาฟงชินะกวนตาไปอีกแต่ไปวิ่งไปนอนทำมิสเนี่ยแต่เราอธิบดีรับไปกี่บูดูได้กูรู้ว่าบ่าวบ่าวได้บูดูได้ไปหน้าบ้านมึงบ้าละ ที่การนี้มาเนี่ยพี่เกย์โยนในตัวมันอะไรกันนั่งก้มมองมันละอย่าไปมองเกย์โอ้ตอนทำไมกี่ไรดูกว่าเลยตอนทำไมกี่ไรดูกว่าเลยงาวกระลุ่มมาใส่งาวเวทเธอเรื่องโซซามิโอดีไปไปเด็ดแต่ตอนนี้โยนในตัวอาจจะเกย์เกย์ซามิชิดูมาลาลิกาลิยาอินยาซามิชิดีมาลาลิกาลิยาเพราะตอนนั้นเราไม่ใช่ยาผมไม่ใช่ที่ลาเกย์เราเปลี่ยนไปแต่ยันนี้ที่การนี้มาเด็กอะไรกันมาเราดีที่ลาเอกมาแต่เอาดี แต่การมารู้อาวุธมาตอนนั้นเนี่ยยากลิถ้าเขาสิจูงอีที่จังหวะแบบนี้ว่าอย่าอธิจังสาวกูรู้ว่าป่ะแต่ต้องสิลิสิยังป่ะนี่เนี่ยอ๋อลิจังท้าวกูสิแต่เราเนี่ยเปลี่ยวหายหลุดยาวซะจ้าดูกูรู้เส้นเส้นมันเส้นจ้าดูว่าบางคนไปกับกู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 ก
Ama kalau lima sih, cuma tapi tuh gini, mau kirim masih pak, rumah sih masih, dona sih masih. Lelah pak mungkin terlalu. Tama dana tegi asai, tama dana tegi asai. Ya baik, kau ini sudah, kau ini dia kau ini dia kudu pani kudu, tama di mana, terlalu. Saja ini dia saja ini dia kudu pani. Eh, jauh sah mana kudu malas urai, itu tuh malu. Lagu ni lah aku, jangan malah. Kalau malah lagu lah aku malam ni. Dengan lo semua boleh mubi, eh dia boleh mubi. Tuh masih nak wadana, sih nak wadana ni nak, nak tu nak, eh. Asyik baik, salah asyik buat aku, salah asyik. Eh, tu ni ada yang dah mati tu nak, kudo pain. Mati tu nak kudo. Ini yang aku kuki ada aku lah, mau. Tega malu ni, dorang. Aku tega malu kalau nak hal ni sendiri. Ini kita dalam ni boleh lu cakap. Biar pergi tu sahaja dalam mana boleh pergi. Tersangka, kau ni ni sendiri tu. Ya, kobra. Apa ni? Tanda ni tega mampu bersuhu ni mah. Dalam ni semua. Berkhayal makan ni begi. Ipa apa ni? Tanda ni saat esam betul ni. Ya, apa muka gua lusa lu merapi. Eh, bersih. Kodoroga ya belum kubur tebal, kodok kodar dari mana ya betul sih yang baik ngas sejorah sih, ah ngas sejorah sih bukan, ngas sejorah sih bukan pasti lah sih belum. Ahmane ahmanta ada magerika lita, eh aku kodok kodin zaga segar pun aku ni, jangan belum kodor aku tu, eh ini wajah lo puni balik jalan lo terlalu panas lagi, mungkin ini segar pun aku tu zaga kray lah, tu mau tegiku. Tui begini, kuasa kaya lah. Alusanga, asamra, tui betul makan ringan berhub, duduk kali betul makan ringan bersuah. Tangan ini, tangan ni hub betul makan ringan berkhang tu. Sekarang pun berpuluh ni bosu ke, cuma ada kamar dia zabo tangan le. Tangan mau yang sekarang bosu ya, bela. Kau tu amin orang, kau tu amin orang kau lekas zabo. Kau tu asal zabo pun betul le. Kau tu pun berpuluh ni, sekarang pun berpuluh ni le. Anu betul le, berpuluh begini. Kau tu amai kau tu, tiba mampu. Isteri kau, demam dia mahu susu. Demam dia susu, suhi bi rumah demam dia le. Oh ya, amangan tu masai. Tadah sekarang aku kuri juga demam dia. So kau tu orang ni pergi. Tadah nara itu dia ni, bahari itu dia minyak sih lah. Mesti lu dia kuasa sampai. Kuna, ni sendiri, lalu buka beri kuasa kuasa, kuasa. Yang ada demam dia tu na, kudo rani. Nale jauh, kau balik tu orang kau dengi, memilari, unam asuilari, eh, cuma, ya betul, tamat dia tu nak kau tu, tegal malu ni lah, tegal lu ni lah. Nih dah nak, nih dah propra, nih dah propra, terus tu dia ram mana pray, tu tu, tegal malu ni, nih saya tu dia jadi tegal malu kambing, tegal malu propra, nak tu terus, eh, ya betul, tegal malu tamat dia tu nak kau payah. Nampi ke, nampi tu sega, dayti su kama. Ayu go pramana ayu mo, terus kang ya jauh yang, kudo loge, kang pun loge kau le kang cobi labu, makau mo lo makau aja kang jauh labu. Tapi show de kombinasi kah dapat sih le tu ke, kang mo lo makau mo lo tiga beri jale, tak boleh macam tu yang kah ni, eh, macam sahaja kini, eh, tadi tu kah maga jale ayu mai. Makau mungkin lagi, makau juga, ngah makau mungkin lagi, yang kangkak cukup lah, makau juga, punya, makau juga, lalu makau juga begitu. Yang ni ngah jana dila bawa naik ni belaku. Ayu, how le, aru, ayu mana kuba? Jadi juga macam yang ni, kalau pengnya kerja waktu sebab macam apa dia ni, kudo lo kuba ni. So ke, orang bahasa macam kudo payu aja, luila kelas tu, itu orang nali sana, tegar malu tu papa lah buat. Kita sih mak udah lulu lari, ngurukah sari lulu mana? Eh, susah di, tegar amal itu adalah nali dana, kui kui kong kong, tapi bawa bawa lulu, jombre bare. So guru nari kali, tanari prepu bare. Nih mak udah gerade kau guru, ah, puan puan ni tu, ni ni, ah dia tu, kalau nai wala kau lulu je, guru tanai lah jalan bare. Jadi so guru ni begi, eh, sungai bami. Online mana nak sana kita tegar agama di, rakyat pun saya apa ni, kuanya pika nak sana kita tegar agama di, rakyat rakyat sahaja itu, terah domia pika nak sana kita tegar agama di,
ไปได้ตรงสารตรงนี้บุรุษบาตาพิการตรงนี้ตะการกามาดีอ๋อโลโพสัยนับราจามาชันตานี่ก็บาลีใส่เบดังโรกันโรกโรกาเบดังเบื่อบุตรเมียเลี้ยงเราคันชันนี่ก็บาลีใช่โคตรโรเป็ดตานุโมดันนะเป็ดที่ดันนะไปแล้วเป็ดที่ดันนะกูก็ไปแล้วอินิกาแต่เราโหรีกูตัวก็มึงก็ตะการกามามาจากเกิดดามะตะวันนะกูตัวไปโคตรก้าโล ธรรมะเทศนากุโดปรวาโหปะเวดธรรมะเทศนากุโดกุโดมาละเรตะกะระกะมารุนาเรตุติมาธรรมเมตตวันนากุโดไรตะกะระกะมารุมะลิกุระกุโดโกกุอะเมวิโกโดมะลิกุระกุโดโกอะเมวิเมเอโกโตเออะโบภากะโกมิภะสระตังหาโดอะปอไกกะไดกะมะอะปอเนอะโบโดนะตะกะ แต่ดาวาบรอะญะเปวิบากุงยีอะญะระกะบาสุมะติตาตุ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 โรกะเปตตานุโมทนาแทปิราละไปยาอุราติมะติเอลาอีรี Daria Niwariya, Niwariya, Brahma the ten, Brahma the ten, Deva the ten, Deva the ten. Oh, hey, hey, hey. Muni Mahabhava Puja. Bhagwa Puja Oh Muni Maha Bhagwa Puja Tweta, me pra bawa, rush to mula,
bawah.